안녕하세요. 오늘은 도끼질 하는 거를 한번 제가 알려드리겠습니다. 도끼질 우리 어렸을 때는 많이 했는데 지금은 도끼질 하는 분 별로 없죠. 그러나 우리가 시골에서 살면은 도끼로 장작 빡빡 포개는 것도요 상당히 스트레스 해소되고 또 멋진 일입니다. 이승만 대통령께서도 그런 기록이 있습니다. 생각할 일이 많고 스트레스가 좀 쌓일 때는 장작을 펴셨다고 합니다. 그러면서 생각을 정리하시고 그러셨다고 그래요. 그 장작을 펼 때 이렇게 올려놓고 팬다 그러면은요 사람들이 이 도끼 잡는 법을 잘 모릅니다. 도끼 잡는 법. 도끼를 말입니다. 이렇게 잡고 이렇게 이렇게 잡고 이렇게 올리려는 사람들이 있어요. 그리고 이렇게 치려는 사람들이 있어요. 이렇게 잘 안 보이나? 여기서부터 이렇게 이렇게 하면은 힘도 들고 사고도 생기고 또 어떤 사람은 이렇게 때리는 사람이 있어요. 근데 이렇게 때리다 보면은요 뒤에 옆에 사람이나 뭐 걸릴 수도 있고요 위험하고요. 좋은 방법이 아닙니다. 그래서 도끼를 잡을 때 이렇게 잡고요 들어 올리면서 팔이 내려와서 이렇게 되는 겁니다. 잘 안 보이나? 이렇게 잡고 올리는 게 아닙니다. 여기를 잡고 올려서 올리면서 이 밑에 손을 이렇게 위로 올려서요. 밑에 손이 여기까지 올라가면은요, 이 도끼가 이렇게 되는 거하고 똑같잖아요. 그리고 이렇게 들어 올라감과 동시에 스냅을 요거 한 뼘 정도 이렇게 한 뼘을 두고요. 요 스냅을 딱 그러니까 요 손을 밀고 요 손을 당기면 스냅이 들어가지 않습니까? 그래서 이 내려오는 힘과 스냅의 힘이 여기서 딱 맞아치는 겁니다. 그러면 이 힘이 딱 가해져서 딱 뽀개지는 거죠. 보십시오. 이렇게 됐잖아요. 이렇게 되는 겁니다. 자, 볼게요. 이렇게 해서 이렇게 슬로우 비디오로 하다 보니까 힘이 안 들어가서 그런데 자 보세요. 이렇게. 그러니까 이것이 이렇게 들어가지고 이렇게 치는 것보다 이렇게 올려서 치는 것보다 훨씬 더 힘이 많이 들어갑니다. 다시 한번요. 또 됐어요? 그러면 이렇게 들어서 이렇게 그러면 주변에 있는 사람들이나 뭐 물건들이 걸릴 게 없잖아요. 여기서 작업이 다 일어났잖아요. 이렇게 올려서 툭 치는 거니까. 그래서 이 거리만 맞추면 되는 겁니다. 이렇게. 그렇게 해서 뽀개다 보면은요, 이 허리 힘이나 이 팔 힘이 많이 들어가지 않습니다. 그래서 이렇게 올려서 이거를 이렇게 올려서 이렇게 때리려고 그러면은요 들어 올리기도 힘들고 그리고 스냅도 안 들어가고요. 이렇게 올려서 요거 이 손으로 밀어주고 당기면서 자연스럽게 큰 원을 그리면서 빵 가서 맞는 거죠.
그렇게 때리면 안전하게 또 딱 제 위치에 탁 때릴 수가 있게 되는 겁니다. 감사합니다.